할렐루야. 오늘도 이렇게 예배 오신 온라인으로 또 예배를 드리고 계신 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. 今日もこうしてそれぞれの場でオンラインを通して礼拝を捧げているお一人お一人を心から歓迎いたします。 이 시간 우리가 주님 앞에 찬양함으로써 다 함께 나아가기를 소망합니다. この時間も主の御前に賛美を持って進んでいきましょう。 이 몸의 소망 무언가 다 함께 찬양하시겠습니다. 이 몸의 소망 무언가 우리 주 예수뿐일세. 우리 주 예수 밖에는 믿으리 아주 없도다. 굳건한 반석이시니 그 위에 내가 서리라. 그 위에 내가 서리라. 무섭게 바람 부는 밤 물결이 높이 설렐 때 우리 주 크신 은혜에 소망에 닿을 줄이라. 굳건한 반석이시니 그 위에 내가 서리라. 그 위에 내가 서리라. 아가미 너望みはただ主にかかれり。主イエスの他にはよるべきかなねし。我が君イエスこそ救いの岩なれ。救いの岩なれ。風と激しく波立つ闇夜も見事に光を下ろして安らは。我が君イエスこそ救いの岩なれ。救いの岩なれ。我が君イエスこそ救いの岩なれ。救いの岩なれ。굳건한 반석이시니 그 위에 내가 서리라. 그 위에 내가 서리라. 굳건한 반석이시니 그 위에 내가 서리라. 그 위에 내가 서리라. 오직 예수님 오직 예수님 오직 예수님 예수님만이 나의 주 또 나의 하나님 찬양합니다. 나를 구원하시려 위대한 일 행하신 하늘 위에 주님 한 분밖에는 그 누구도 사모할 자 없다네. 이 땅 위에 주님 한 분밖에는 그 누구도 의지할 자 없다네. 하늘 위에 주님 한 분밖에는 그 누구도 사모할 자 없다네. 이 땅 위에 주
오직 예수님 예수님만이 나의 주 또 나의 하나님 찬양합니다. 나를 구원하시려 위대한 일 행하실 텐데와 대은혜와 아나타 노하니 달에 뭐 오츠ことがない地上ではあなたの他に誰をも望みはしない。ただ一人ただ一人あなたこそ我が主私の神たたえます私のためになされた御業をただ一人ただ一人ただ一人あなたこそ我が主私の神たたえます私のためになされた御業오직 예수님 오직 예수님 오직 예수님 예수님만이 나의 주 또 나의 하나님 찬양합니다. 나를 구원하시려 위대한 일 행하 다 드립니다. 다 드립니다. 주의 영광 위하여 내게 있는 모든 것을 우리의 참된 소망 되시는 하나님 아버지 감사합니다. 私たちの父なる神様、心から感謝をいたします。 절망 가운데 소망 되시며 어둠 가운데 빛이 되시는 그 하나님을 찬양하며 나아갑니다. 絶望の中でも光となってくださった主を褒めたたえ、主の前に進み行きます。 이 시간 유일한 소망 되신 하나님만을 바라보게 도와주시옵소서. 唯一の希望であられる主イエスキリストご自身を見上げるものとならせてください。 그러나 우리가 때로는 세상의 헛된 우상을 소망이라고 생각할 때도 있음을 고백합니다. 私たちは時にこの世の偶像に心を奪われ、それが希望であるかのように錯覚してしまうことがあります。 주님 이 시간 회개하며 나아가오니 세상의 소망이 아닌 하늘의 소망을 품고 살아가게 하여 주시옵소서. 今悔い改めを持って主の御前に進み行き、誠の希望を持って立ち上がるものとならせてください。 이 시간 모든 권세 위에 계신 하나님 아버지를 바라볼 수 있도록 도와주시옵소서. この時間すべての権威を持っておられる父なる神様、あなたを見上げて主の御前に進み行きます。 주님 추워지는 날씨 가운데 다시금 코로나가 확산되고 있습니다. 今コロナの感染が広がっていますけれども、 건강의 위험으로부터 우리 한 사람 한 사람을 지켜주시옵시고 あらゆる危険からも私一人一人を守り導いてください。 또한 불안과 고통 가운데 떨고 있는 우리 영혼을 지켜주시옵소서. また今も痛み苦しみの中にあられる方々を覚えてくださり、あなたの癒しをもって回復へと導いてください。 사람이 떡으로만 살 것이 아니라 하나님의 말씀으로 살 것이라 말씀하신 주님. 人はパンによって生きるのではなく、神の言葉から神の御言葉によって生きるとあるように、 그 말씀대로 우리의 육신의 건강뿐만이 아니라 영혼의 건강 또한 지키며 살아가게 도와주시옵소서. 私の肉の糧のみならず霊の糧をも与えてくださり、私たちが主の御前に喜びを持って歩むものとならせてください。 차가운 바람 가운데에도 우리의 삶이 성령의 불로 타오르게 하여 주시옵소서. 冷たい風の中に冷たい風が吹く季節でありますけれども、聖霊の風を持って私一人一人を燃え上がらせてくださることをお願いをいたします。
차갑게 식어가오는 이 땅 가운데에 주님의 그 따뜻한 복음을 전하며 살아갈 수 있도록 도와주시옵소서. この冷え切った世の中にあって私がこの温かい福音を持って主を伝え続けていくものとならせてください。 성령의 부르심 가운데 이 시간 예배의 자리로 나아갑니다. 聖霊の招きによって今主の御前に進み出てまいりました。 오늘도 선포되어지는 말씀 가운데 주님 하늘의 문을 열어주시옵시고 今日御言葉を持って宣言されるその御言葉を通して天の窓を開いてくださって 그 말씀을 받아들이는 우리 한 사람 한 사람을 성령의 능력으로 채워주시옵소서. 御言葉を聞く私一人一人の心を聖霊の炎で燃やしてください。 이 모든 말씀 우리 주 예수 그리스도의 이름으로 기도드립니다. このすべての祈りを主イエスキリストの尊い皆によってお祈りをいたします。 아멘. アーメン。 할렐루야. 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. ハレルヤ、すべての信徒お一人お一人を心から愛を持って祝福し歓迎いたします。 이 시간 옆에 분들을 축복하며 나아가도록 하겠습니다. 隣の方を祝福してまいりましょう。 해와神の栄華があなたにあるように平和神の栄華があなたに満ち溢れますように。 아멘. 하나님께 영광의 박수 神 올려드리겠습니다. 様に栄光の拍手を捧げましょう。 광고 말씀 드리겠습니다. お知らせをいたします。 11월 23일 월요일 새벽 예배부터 모든 예배가 통상대로 드려집니다. 시간에 맞춰서 예배에 참여해 주시기를 부탁드리겠습니다. 明日11月23日月曜日から蒼天礼拝からすべての礼拝が通常通りに捧げられます。時間に合わせて礼拝にご出席ください。 11월 23일 월요일 아동보호시설 엘룰로이에서 아이들의 크리스마스 회를 위하여서 즈루미르크지공원에서 프리마켓을 진행합니다. 여러분들의 기도 부탁드리겠습니다. 11月23日月曜日、エルロイ児童養護施設の子どもたちのクリスマス会のために鶴見緑地公園でフリーマーケットを実施いたします。どうぞこのために覚えてお祈りください。 12월 생명의 삶은 다니엘서와 베드로 전후서, 누가복음서를 묵상하게 됩니다. 오늘 12월 달에 주시는 말씀을 통하여서도 주님과 함께 동행하며 살아가시는 여러분 되시기를 부탁드립니다. 12月リビングライフが発行されました。本文はダニエル書、ペテロの手紙、ルカの福音書となっております。日々与えられる命の糧である御言葉を暮らしの中で適用しながら恵み深い信仰生活をお過ごしください。 12월 21일 주일 오후 6시부터 전성도 크리스마스 축하회를 온라인으로 진행하게 됩니다. 이를 위해서 성탄절 선물, 캔들과 랜턴을 준비하고 있습니다. 11월 29일 주일부터 배포 예정이 오니 모두 받아가셔서 따뜻한 크리스마스 축하회가 되시기를 기도드립니다. 주중에라도 오셔서 받아갈 수 있사오니 여러분들 참여 부탁드리겠습니다. 12月20日日曜日午後6時から全信徒クリスマス祝会クリスマスアットホームがオンラインにおいて行われます。そのためにクリスマスプレゼントキャンドルランタンを教会で用意いたしました。11月29日日曜日より配布予定でありますが、皆さんもお受け取りいただき温かいクリスマス祝会となりますように願います。平日でも必ず来てお受け取りいただくようお願いをいたします。 교회 20주년 영상 교회 20주년 기념 영상 제작을 위하여서 전 성도님들의 사진을 받고 있습니다. 가족 사진, 개인 사진, 순모임 사진 등 어떤 사진이든지 여러분들께서 전해주시면은 크리스마스 장식을 배경으로 한 사진으로서 우리가 20주년 기념 영상을 만들도록 하겠습니다. 각 순자님을 통해서나 개인적으로 교회 사무실로 보내드리기를 부탁드립니다. 教会20周年記念映像制作のために全信徒の写真を収集しています。家族写真、個人の写真、寸の集まりでの写真などクリスマスの飾り付けを背景にした写真であればもっといいと思います。各寸帳を通してあるいは個別に教会事務所までお送りくださるようお願いをいたします。 성탄절 준비를 위해 섬겨주실 분은 11월 24일 화요일부터 11월 26일 목요일까지 매일 오후 2시부터 2층 카페에서 언제든지 협조해 주시면 감사하겠습니다.
クリスマス準備のために使えてくださる方は11月24日から11月26日午後2時から2階のカフェでいつでもご協力いただければと思っています。 오늘 함께 보실 말씀 봉독하도록 하겠습니다. 오늘 함께 보실 말씀은 로마서 13장 1절에서 7절까지의 말씀입니다. 제가 봉독하겠습니다. 각 사람은 위에 있는 권세들에 복종하십시오. 무슨 권세든 하나님께로부터 오지 않은 것이 없고 이미 있는 권세는 다 하나님께서 세우신 것입니다. 따라서 권세에 대항하는 사람은 하나님의 명을 거역하는 것이니 거역하는 사람들은 심판을 자초할 것입니다. 통치자에 대해서는 선한 일 때문에 두려워할 것이 없고 악한 일 때문에 두려움의 대상이 됩니다. 권세자를 두려워하지 않기를 원합니까? 선을 행하십시오. 그러면 그에게 칭찬을 받을 것입니다. 그는 여러분에게 선을 이루기 위해 일하는 하나님의 일꾼입니다. 그러나 여러분이 악을 행한다면 두려워하십시오. 그는 공연히 칼을 가진 것이 아닙니다. 그는 하나님의 일꾼으로서 악을 행하는 사람에게 하나님의 진노를 집행하는 사람입니다. 그러므로 복종해야 할 필요가 있으니 진노 때뿐만이 아니라 양심을 위해서도 복종해야 할 것입니다. 여러분이 조세를 바치는 것도 바로 이 때문입니다. 그들은 하나님의 일꾼들로서 바로 이 일에 항상 힘쓰고 있습니다. 여러분은 모든 사람에게 의무를 다하십시오. 조세를 바쳐야 할 사람에게 조세를 바치고 관세를 바쳐야 할 사람에게 관세를 바치고 두려워해야 할 사람을 두려워하고 존경해야 할 사람을 존경하십시오. 아멘. 이 시간 이영선 목사님 나오셔서 하나님이 세우신 권위라는 제목으로 우리에게 말씀 전해주시겠습니다. 할렐루야. ハレルヤ。 마이크 좀 줄여주시겠습니까? 예, 12월 20일은 저희가 저녁 6시에 크리스마스 온라인 크리스마스 앳 홈으로 진행하겠습니다. 11月26 2주. 11月20日の日ですけれども、その日はオンラインでそれぞれの家庭で礼拝を捧げたいと思っています。 그래서 교회에서 이렇게 방송되는 영상을 각 가정마다 이렇게 TV로 컴퓨터로 들으셔서 온라인으로 같이 크리스마스가 진행되겠습니다. それぞれの家庭でテレビを通してオンラインでそれぞれの家庭ごとに捧げていく礼拝であります。 특히 여러분들 가정 가운데 그 크리스찬이 아닌 분들을 위해서 이렇게 전도의 메시지도 하고자 합니다. 皆さんの家庭の中でまだイエス様を信じてない方々のためにも伝道集会としてこのクリスマス会を開こうと考えています。 그래서 29일부터 교회에서 크리스마스 또 20주년 기념 선물로 여러분에게 이 랜턴을 선물해 드리겠습니다. 각 가정에 하나씩. 11月29日の日曜日からそれぞれの家庭ごとに一つずつ皆さんの方にプレゼントをさせていただきたいと思っています。 여기다가 이렇게 초를 넣으시고 테이블에 올려놓으시고 크리스마스 집회를 했으면 합니다. このランタンの中にろうそくを入れていただいてろうそくに火を灯していただいてクリスマス会を共に過ごしていただければと願っています。 그래서 참 힘들었던 올해지만 따뜻한 크리스마스를 맞이할 수 있도록 했으면 좋겠습니다. 本当に今年は本当にさまざまなことで本当にしんどい大変な1年でありましたけれども、本当にこのクリスマスを通して私が本当に温かいクリスマスを共に過ごすことができればとそう願っています。 예, 그리고 광고 중에 우리가 20주년 영상은 저희가 기록된 사진으로 영상을 만들 겁니다. またお知らせにありましたように、私大阪おのり教会20周年の記念の特別映像を写真を用いて集めて編集していきたいとそう願っています。 예, 여러분들에게 부탁드리는 사진은 크리스마스 캐롤 마지막에 캐롤을 이렇게 하면서 여러분의 사진이 이렇게 나오도록 하고자 합니다. クリスマスの集会の時に最後にですねその映像が流れるようにしたいと考えておりますので、 그래서 그때 필요한 사진을 여러분에게 보내달라는 것이고요. ですから皆さんその時に必要な映像制作のために必要ですから皆さんにその写真をそれぞれの家庭の写真を送っていただきたいということです。 기도의 이음줄 할 때 보내주신 분들은 그거를 사용해도 좋습니다. 祈りの絆プロジェクトで送ってくださった写真でも構わないという方はそれでも構いません。
예, 그때 혹시 안 보내주신 분이 계시다면은 좀 보내주셨으면 좋겠습니다. その時送ることができなかった方、教会の方に送っていただければと願っています。 아멘. アメン。 예, 다음 주부터 저희가 이제 그 교회에서 모여서 예배를 드리게 되었습니다. 来週からいよいよ私たちは教会にみんなが集まって礼拝を捧げることができます。 2주 동안 여러분 고생하셨습니다. 2週間本当に皆さんご苦労様でした。 그러나 우리의 믿음은 변함이 없을 줄 믿습니다. しかし私の信仰は決して変わることがないことを信じます。 아멘. アメン。 오늘은 하나님이 세우신 권위에 대해서 여러분과 나누고자 합니다. 今日は神様が立てられた権威について皆さんと共に分かち合っていきたいとそう願っています。 이 세상에는 권위가 존재합니다. この世の中には権威というものが存在いたします。 권위란 남을 복종시키는 능력을 말합니다. 権威とは他の人を服従させる力のことを言います。 권위를 가진 사람이 그 힘을 사용합니다. 権威を持っている人がその力を用いることができるわけです。 근데 이 권위라는 것은 원래는 하나님에게 있었던 것입니다. しかしこの権威というのはもともと神様にあったものであります。 하나님은 창조주시고 神様は創造され、 하나님은 심판자시고 神様は創造主であられ審判裁かれるお方です。 하나님은 주권자이십니다. そして神様は主権を持っておられるお方です。 그런데 하나님이 갖고 계신 그 권위를 하나님이 사람들에게 나눠 주셨습니다. しかしところが神様はその神様が持っておられる権威を人々に分け与えてくださったわけです。 그래서 이 세상에는 통치자가 있고 ですからこの世の中には統治者がいて、 지도자가 있고 指導者がいて、 교사가 있고 教師がいて、 부모가 있고 両親がいて、 상사가 있고 上司がいて、 그리고 군대에서 상급자가 있죠. 軍隊では上官と言われる人たちがいますね。 그래서 이 세상에는 내 위에 권위가 존재합니다. ですからこの世の中には必ず上に権威を持った人たちがいるわけです。 또 어떤 때는 내가 권위자이기도 합니다. そして時には自分が権威を持つということもあり得るわけですね。 그래서 세상에는 보면은 내 위에 권위가 있고 ですからこの世の中では私の上にも上にいる人たちに権威があり、 내가 누군가의 또 권위자가 될 수도 있는 것이죠. また私も誰かの権威者となる 권위자. 立場に置かれることもあるわけですね。 권위라는 힘입니다. 権威とは力です。 어떻게 보면은 총이라고 볼 수도 있고 ある言い方すれば銃とも言えるかもしれないし、 어떻게 보면은 또 칼이라고 볼 수도 있죠. またある場合には刀の剣のようにも見えるかもしれません。 그걸로 좋은 일을 사용하면 좋은데 そう銃にしても剣にしても良いことに使うならばいいんですけれども、 그것이 또 누군가의 상처를 줄 수가 있습니다. しかしそれを間違って誤って使うならばそれは人を傷つけるものとなっていくわけです。 그래서 권위를 가진 사람은 성숙한 사람이어야 합니다. ですから権威を持っている人というのは必ず成熟した人でなければならないということです。 옛날에 조그만 아이들이 개구리를 갖고 장난치는 걸 봤어요. 昔ですね、小さい子供たちがカエルと戯れる場面を見たことがありますけれども、 그런데 나중에 개구리가 죽더라고요. ですけれどもしばらく見ているとカエルが死んでしまったわけですね。 그 아이들에게 권위를 주었다면 어떻게 될까요? そんな子供たちに権威を与えたらどうなるでしょうか。 큰일 나겠죠. もう大変なことになりますよね。 권위를 가진 사람은 성숙한 사람이어야 합니다. 権威を持つ人というのは成熟した人でなければなりません。 그러나 권위를 가진 사람이 편견을 갖거나 권위를 가진 사람 본인이 権威を持っている人本人が偏見を持ったり、 어쩌면 왜곡된 생각을 갖거나 また歪んだ考えを持っていたり、 상처가 굉장히 많거나 またその人自身が傷を持っていたりするならば、 성숙하지 못하다면 成熟することができていないとするならば、 그 권위 아래 있는 사람이 상처를 받기가 쉽습니다. その人の権威の元にある人たちに対して傷を与えやすいことでしょう。 그래서 상처는 권위자한테 받죠. ですから傷というのは権威のある人たちから受けることが多いことでしょう。 우리 강아지한테 상처받지 않아요. 皆さん子犬から
傷つけられるってことはありませんよね。 아버지한테 받고 父親から傷つけられ、 선생님한테 받고 先生から傷つけられ、 권위자한테 상처를 받습니다. 権威を持つ者から私は傷つくということがあるわけです。 아버지가 아들하고 딸을 차별할 수가 있고 父親が息子と娘を差別することがあるかもしれません。 선생님이 공부 잘하는 애와 공부 잘 못하는 애를 차별할 수가 있고 学校の先生は成績がいい子供と学生と成績の悪い学生と差別することがあるかもしれません。 상사가 실력 있는 직원과 그렇지 않은 직원을 차별할 수가 있죠. 上司が成績のいい職員と成績の悪い職員と差別することはありえますね。 그래서 세상에는 권위자한테 상처를 받을 수가 있습니다. ですからこの世の中では権威を持った者から傷つけられるということはあり得ることなんです。 그래서 권위 자체를 부정적으로 생각할 수가 있어요. ですから権威そのものを否定的に考える人たちがいます。 권위자에게 사랑받지 못했고 権威を持った人たちから愛されるということがなかったり、 인정받지 못했고 認められなかったり、 그러면은 권위가 굉장히 무섭고 そうするとその人にとっては権威を持つ者がとても持った人たちに対して恐れを感じるわけですね。 그리고 멀게 느껴지고 そして遠くに感じたり、 자꾸 피하고 싶고 その人に対して何か避けたいという気持ちになったり、 그럴 수 있다는 そのように 것이죠. なったりするわけですよ。 그런데 권위를 적으로 만들면 안 됩니다. ですけど皆さん、権威を敵として考えてはいけません。 우리는 권위를 무시해서도 안 됩니다. 私たちは権威を無視してもいけません。 그리고 완전한 권위란 존재하지 않는다는 것도 알아야 합니다. そしてまた完全な権威というものはありえないということを私は覚えなければなりません。 그러기 때문에 좀 상처를 받았다 할지라도 ですから私がたとえ傷つけられたとしても 우리는 그 권위와 잘 사귀어야 합니다. 私たちは権威を持ったものとうまく良い関係を築いていかなければなりません。 오늘 성경은 이것에 대해서 우리에게 말해주고 있습니다. 今日の御言葉はそのことについて私に語っています。 여러분에게 은혜와 지혜가 있기를 주님의 이름으로 축원합니다. 皆さんお一人お一人に知恵と恵みが豊かにあることを心から願います。 1절과 2절의 말씀을 보겠습니다. 一節二節の御言葉をお読みいたします。 각 사람은 위에 있는 권세들에 복종하십시오. 무슨 권세든 하나님께로부터 오지 않은 것이 없고 이미 있는 권세는 다 하나님께서 세우신 것입니다. 따라서 권세에 대응하는 사람은 하나님의 명을 거역하는 것이니 거역하는 사람들은 심판을 자초할 것입니다. 人は皆上に立つ権威に従うべきです。神によらない権威はなく、存在している権威はすべて神によって立てられているからです。したがって権威に反抗する者は神の定めに逆らうのです。逆らう者は自分の身に裁きを招きます。 성경은 각 사람은 위에 있는 권세들에 복종하십시오. 聖書は人は皆上に立つ権威に従うべきですと教えています。 일단 복종하십시오라고 성경은 말합니다. とりあえず従いなさいというわけですね。 일단 위에 있는 권세에 복종하십시오. とりあえず上に立つ者の権威に従いなさいと言ってい 이 るわけです。 권위라는 단어는 원어로 엑소시아라고 합니다. 権威という言葉の単語の元々のギリシャ語はエクスシアという意味言葉が使われていますけれども、 이것은 권력, 힘, 자유 같은 뜻입니다. これは権力、自由、力というような意味合いがあります。 바울은 복종을 하고 했어요. パウロは従いました。 그러니까 아버지나 선생님이나 지도자에게 복종하라는 뜻이죠. パウロはですからお父さんやまた先生や上司に従いなさいとこういうわけです。 근데 그 사람들이 완전합니까? ですけれどもその人たちが完全な人でしょうか？ 아니면 그 사람이 나에게 상처를 많이 줬어요. その人がまた私にたくさんの傷をつけるような言葉を言ってくるわけですよ。 그럼 복종하기가 쉽지 않죠. そうするとどうでしょうか？その人に従うということは簡単なことでしょうか？難しいことじゃないですか？ 그러나 성경은 일단 복종하라고 그랬습니다. ですけれども御言葉聖書はここでとりあえず上に立つ者に従いなさいとこう言っているわけです。 그 이유는 왜일까요? その理由は何でしょうか？ 그것은 무슨 권세든 하나님께로부터 오지 않은 것이 없다는 것입니다. それはどんな権威であっても神様によらない権威はないからだというんです。 그러니까 하나님이 그걸 허락하셨다는 것입니다. 神様がその権威を与えることを許されているということなんです。 그래서 그 권세에 대응하는 것은 하나님의 명을 거역하는 것이다라는 것이에요. ですから神様の 거역하는 것은
2절. ですから権威に反抗する者は神の定めに逆らうんだと言いました。 이거는 권위주의를 말하는 것이 아닙니다. これは決して権威主義について言っているわけではありません。 권위주의라는 것은 뭐든지 권위로 다 처리해 버리는 거예요. 権威主義とは全てのことを権威を使ってことを済ませようとすることを行っていこうとすることです、ね。 그러나 우리는 권위주의와 권위를 구별해야 합니다. ですけれども私たちは権威主義と権威とをよく区別しなければいけません。 예, 권위주의는 좋은 것이 아니죠. 権威主義は決していいものではありません。 그러나 권위는 필요한 것입니다. ですけれども権威は私にとって必要なものであります。 예, 바울은 권위주의적인 생각으로 이렇게 명령한 것일까요? パウロはこの時権威主義的な考えを持ってこのように命令しているんでしょうか。 우리는 이 명령에 대해서 조금 더 성경을 들여다보아야 합니다. 私はこの御言葉からもっと深く見ていかなければならないことでしょう。 자, 3절과 4절을 보겠습니다. 3節4節をお読みいたします。 통치자에 대해서는 선한 일 때문에 두려워할 것이 없고 악한 일 때문에 두려움의 대상이 됩니다. 권세자를 두려워하지 않기를 원합니까? 선을 행하십시오. 그러면 그에게 칭찬을 받을 것입니다. 그는 여러분에게 선을 이루기 위해 일하는 하나님의 일꾼입니다. 그러나 여러분이 악을 행한다면 두려워하십시오. 그는 공연히 칼을 가진 것이 아닙니다. 그는 하나님의 일꾼으로서 악을 행하는 사람에게 하나님의 진노를 집행하는 것입니다. 支配者を恐ろしいと思うのは良い行いをするときではなく悪を行うときです。権威を恐ろしいと思いたくなければ善を行いなさい。そうすれば権威から称賛されます。彼はあなたに益を与えるための神のしもべなのです。しかしもしあなたが悪を行うなら恐れなければなりません。彼は無意味に剣を帯びてはいないからです。彼は神のしもべであって悪を行う人には怒りを持って報います。 여기서 통치자에 대해서 말하고 있습니다. ここで、統治者について言っています。 예, 권위를 가진 사람이죠. 権威を持っている人のことですね。 이 사람이 예수님 믿는 사람일 수도 있고 その人はイエス様を信じている人であるかもしれませんし、 아니면 예수님을 믿지 않는 사람일 수도 있습니다. またイエス様を信じていない人であるかもしれません。 그러나 그것과 관계없이 ですけれどもそれとは関係なく 이 사람이 하고 있는 일의 세 가지가 사실은 하나님이 하시는 일을 대행하는 것이다라는 뜻입니다. その権威者がしていることの3つはすべて神様がしていることを代行していることだということなんです。 예, 하나님이 하시는 일을 그가 대신하는 것입니다. 神様がなされている御業をその人が権威を持っているその人が代わりに実行しているということなんです。 첫 번째는 무엇이냐면요. 一つ目は何かと言いますと 선한 일 때문에 두려워하지 말고 악한 일 때문에 두려움의 대상이 된다라는 뜻이죠. 3절 말씀. 3節の、支配者を恐ろしいと思うのは良い行いをするときではなく悪を行うときです。 예, 악을 행할 때 사람이 두려워하죠. 悪を行うと人は 예, 두려워하죠. 人は恐れますよね。 그거는 권위가 있기 때문이에요. それは権威を知っているからなんです。 권위가 없다면은 두려워하지 않아요. 権威がなかったならば知らなかったならば恐れなんてないんですね。 근데 권위가 있으니까 악을 할 때 두려운 거예요. 権威があることを知っているからその人は悪を行うときに恐れが来るわけです。 여러분 선을 행할 때는 두려움이 없죠. 皆さん善を行うのに誰が恐れることがあるでしょうか。 예, 제가 아침에 새벽기도 항상 올 때요. 私が蒼天礼拝に教会に来るときに 일주일에 한 번 정도 아침에 청소하는 분들을 만나요. 毎週この道をですね掃除する人たちに出会うんですね。 그분들은 자원봉사예요. 彼らはボランティアでしていることですけれども 그래서 이 신사이바시에 이렇게 지저분한 것들을 다 치우시더라고요. その心斎橋で汚れたゴミなんかを全部拾ってきれいにしている方たちですね。 여러분 그분들이 뭐 두려워할 게 뭐가 있어요? 彼らが何を恐れることがあるでしょうか。 이렇게 차를 조심하기는 하겠지만 もちろん自動車には注意しなければいけませんけれども 뭐 경찰들이 오는 거를 두려워하겠습니까? 警察が監視するのを恐れる必要があるでしょうか。 당신들 왜 여기서 함부로 청소해? 누가 이렇게 말하겠습니까? あなたたちなんでこんなところで掃除してるのってそんなことを言う人が誰かいるでしょうか。 예, 아무런 두려움이 없어요. ですから何の恐れもないわけですよ。 근데 반대로 しかし反対に
나쁜 일을 하면은 두렵죠. 悪いことをしたら恐れが来ますよね。 제가 오래전에 차를 어디다가 주차시키고 식사를 했습니다. 私がある時、自動車をですね、車を止めて、レストランに入って食事をしたことがありました。 1시간 정도 주차를 해놨는데 1時間ほど駐車していたわけですけれども、 제 차의 뒤에 센서를 누가 싹 빼갔어요. 私の車の後ろのセンサーをですね、誰かがですね、奪い取って盗んでいったわけですね。 실력도 좋아요. 어떻게? 実力もすごいなと思うんですけれども、 요만한 거를 어떻게 빼갔어요. こんなちっちゃい部品ですけど、それを抜いていったわけですね。 그 사람은 얼마나 두려웠을까요? 彼はどれほど恐ろしかったでしょうか。 벽 쪽에서 안 보이게 이렇게 숨어서 壁からこう来てですね、本当に隠れながら、 그거 빼기 어려운 거를 어떻게 그걸 뺐겠죠. その引っこ抜くのも難しいそんな作業をですね、どうやってやったんでしょうかね。 그리고 싹 빼가지고 주위를 둘러보고 そしてそれを抜き取って周りを見回して、 그리고 어디든 갔을 거예요. そしてどこかに逃げていったわけですね。 예, 왜 두려워합니까? なぜ彼は恐れたんでしょうか。 경찰이 있기 때문이죠. それは警察がいるからですよね。 그게 나쁜 일이라는 걸 사람들이 알기 때문이죠. その行為が誰が見ても悪い行為であるということを知っているからですよね。 그래서 붙잡히면은 벌금을 무는 걸 알기 때문이죠. その行為が見つかったならば警察に捕まることを知っていたからですよね。 예, 악을 두려워하는 것은 굉장히 중요한 것입니다. ですから悪を恐れるということはとても大切なことであります。 그런데 그것을 정말 더 두렵게 하는 것은 권위가 두렵게 하는 것이에요. しかしそれを本当に恐ろしくさせるのは権威という存在があるからです。 그래서 하나님 대신에 악을 두렵게 느끼게 하는 것이죠. ですから神様の代わりに悪を恐れさせるものが権威となるものであります。 예, 두 번째 그 권위가 하는 좋은 기능. また2つ目に権威が持っている良い機能とは何でしょうか。 선을 행하십시오라고 써 있죠. 선을 행하십시오. 聖書の中に善を行いなさいとありますね。 그럼 칭찬을 받을 것입니다. そうすると称賛されますとありますね。 그는 여러분에게 선을 이루기 위해 일하는 하나님의 일꾼입니다. 4절 첫 부분. 그는 여러분에게 彼はあなたに益を与えるための神のしもべなのですと言ってますね。 선을 이루게 하는 하나님의 일꾼이다. 権威は善を行わせる神のしもべなんだという。 그 사람이 크리스찬이건 아니건 その権威を持っている人がクリスチャンであろうが信仰を持ってなかろうが 그 사람의 역할이 하나님의 일꾼이라는 것이죠. 彼の役割が神のしもべとして用いられていくということなんです。 선을 하도록 하는 거예요. ですから善を行うようにさせる、それが権威であります。 얼마 전에 이렇게 뉴스를 보니까 어떤 외교관이 물에 빠진 사람을 구해줬어요. しばらく前のことですけれども、ある人がですね、水に溺れている子を助け出したそんなニュースを見ました。 야, 추운데 물 속에 들어갔어요. 本当に寒い季節になったのにでしたのに水の中に飛び込んでいったわけです。 옷을 입고 들어갔어요. 服を着たままで飛び込んでいったわけです。 아마 핸드폰이랑 지갑이 젖었을지도 몰라요. 携帯やまた財布もですね濡れてしまったかもしれません。 그런데 그게 뉴스에 나왔어요. それがニュースとして報道されたわけです。 사람들이 칭찬했습니다. 人々は彼の行為を褒めたたえました。 그리고 그 동네 경찰서에서 그 사람한테 고맙다고 했을 거예요. そしてまた경찰서에서 고맙다고 전화했어요. 警察から連絡が上がって本当に感謝の言葉がかけられたと思います。 그리고 또 그 사람에게 의인상을 줬을지도 몰라요. また彼に功労賞が与えられたかもしれません。 그리고 그거를 이렇게 인터넷에 올리면은 사람들이 막 칭찬할 거예요. またその出来事がインターネットに上がったならば多くの人たちがコメントを書き込みをしたことでしょう。 그것을 본 어린 학생들이 아 저런 일은 좋은 일이구나 하고 느꼈을 거예요. それを見た小学生子供たちは人を助けるということは本当にいいことなんだなということを学んだことでしょう。 이런 선한 일은 하나님이 기뻐하시는 것이죠. このように良いことは神様を喜ばせることとなるわけです。 그 지역의 권위자는 그걸 많이 칭찬해 줬을 거예요. その地域の権威を持った人たちはその人の行為に対してとても称賛したことでしょう。 그래서 선한 일을 사람들이 하도록 하는 것이죠. ですから人々に良い行いをさせるようにさせるもの、それが権威であります。 여러분 우리가 교회가
좋은 일 하면은 사람들이 좋아합니다. 皆さん教会もそうです。教会が良いことをすると周りの人たちは教会がすることを喜ぶわけですよ。 예, 저희가 어린이 쇼크도 고도모 쇼크도를 하고 있습니다. 私が子ども食堂をしていますよね。 그래서 오사카 시에서 저희를 도와주고 있어요. ですからそのことを通してそのことによって大阪市が私のことをとても多くたくさん助けてくださっています。 그리고 자원봉사들이 와서 식사를 만들어주기도 합니다. また多くのボランティアの方々が来てくださって助けてくださいます。 예, 선을 하도록 장려하는 것이 권위의 일입니다. 선을 하도록 이렇게 네. 권유하는 것이. ね、善を行うように進めていくのが権威の役割であるわけです。 자, 세 번째 권위의 역할은 また3番目の権威の役割機能とは何でしょうか。 악을 벌주는 것입니다. それは悪に対して懲罰罰を与えていくということで 예, す。 첫 번째는 악을 두렵게 하는 것이었고 一つ目は悪を恐れさせるという機能がありました。 예, 지금 세 번째는 악을 벌주는 것이죠. 3つ目の役割、それは悪に対して懲罰を与えていくという役割です。 성경은 말합니다. 권위자가 칼을 갖고 있다고 말합니다. 聖書は言いますね。権威者が剣を持っていると言います。 예, 그것은 진노를 집행하기 위한 것이다. それは怒りを実行することのためですね。 그래서 누가 범죄를 했는데 ですから誰かが犯罪を犯したんですけれども、 그래서 재판에 가서 벌을 받았어요. そして裁判所に引き渡されて、罰が宣告されて懲罰が与えられていったわけですよ。 예, 이것은 악을 벌준 거죠. それは悪に対する懲罰ですよね。 이것은 하나님의 일이에요. それは神様のなされることです。 예, 그 하나님의 일을 대신한 거예요, 권위자가. 神様のなされることを権威者が代わりに執行していくわけです。 예, したいっ 그렇기 てことで 때문에 す。 권위는 필요합니다. ですから権威が必要なんです。 권위는 중요합니다. 権威はとても重要なんです。 그래서 하나님이 권위를 주신 거예요. ですから神様は権威を人々に与えられているわけです。 완전하진 않습니다. 完全ではありませんが、 그렇기 때문에 내가 상처를 받기도 합니다. ですから時に私は権威者から傷つけられることもあるかもしれません。 그러나 권위를 무시하지 마십시오. ですけれども権威そのものを無視してはなりません。 권위를 적으로 만들지 마십시오. 権威を敵と見なさないでください。 권위를 이해하시고 権威を理解し、 같이 교제하는 지혜를 찾으십시오. 権威と仲良くしていく知恵を求めてください。 5절에는 이렇게 적혀져 있습니다. 5節にはこのように書かれています。 그러므로 복종해야 할 필요가 있으니 진노 때문만이 아니라 양심을 위해서도 복종해야 할 것입니다. ですから怒りが恐ろしいからだけではなく良心のためにも従うべきです。 그래서 복종을 하는데 꼭 무서워서 복종하지 말라 이거예요. ですからパウロはここで恐ろしさのゆえに、従っていく服従していくというやり方ではないようにしなさいというんですね。 양심을 위해서 복종하라 이거예요. 良心のために従っていきなさいとこういうんです。 그래서 우리는 양심으로 우리가 이렇게 스스로 복종을 해야 합니다. ですから私たちは良心のために自らが服従していかなければならないというんです。 아, 하나님이 저 권위를 허락하셨구나. 神様があの権威をあの人に与えられたんだな。 예, 그런 마음으로 우리가 복종하라는 뜻이죠. そのような心、そのような思いを持ってその人に、その権威者に私たちは従っていきなさいということなんです。 몇 년 전에 어느 목사님이 간증해 주신 간증이 생각났습니다. 数年前にある先生が証しされたその証しが思い出されました。 그 목사님은 저보다 나이가 좀 많으셨어요. その先生は私よりも少し年上の先生なんですけれど 네, も、 목사님이 젊었을 때 신학교 졸업하고 어느 교회 전도사로 갔어요. その先生は若い頃進学校を卒業して間もなくある小さな教会の伝道師として使わされてきました。 근데 그 목사님은 굉장히 이렇게 말을 잘하셨어요. その 전도사님, 그 목사님이죠. その証しをしてくださった先生はとても言葉が上手だったんですね。 사람들을 막 웃기기도 하고 その人々を笑わせたり 울리기도 하고 泣かせたり 또 은혜를 이렇게 주시고 恵みをたくさん与えることのできるような人でした。 그러니까 목사님으로서 참 은사가 좋은 은사를 갖고 있었어요. ですから先生は本当に牧師としてたくさんの賜物を持っていらっしゃるそのような先生でした。 근데 이런 얘기를 해주시더라고요. ですけれどもその先生がこのような話をしました。 젊었을 때 어느 교회 전도사로 갔는데 ある時若い時伝道師としてある小さな教会に使わされていったんですけれども、 그 교회 목사님이
뭘 해도 서툴렀다는 거예요. その教会の牧師先生、主任牧師ですね、先生は何をしてもとても下手くそ、不器用だったそうなんです。 설교를 해도 좀 서투르시고 説教もなんかパッとしないし、 목회를 해도 서투르시고 牧会もなんかうまくいってなさそうだし、 행정을 해도 서투르시고 行政も教会を運営していくこともなんかうまくいってないし、 그러니까 이 목사님이 젊은 목사님 전도사님이 보니까 이렇게 보니까 답답한 거예요. ですからその先生としたらとてもなんかこうもどかしさを覚えたそうなんですね。 그래서 이분이 뭐 설교를 해도 잘하고 その先生自身はもう説教も上手だし、 사람들하고도 뭐 교제도 잘하고 人々との関係もうまくできる人ですし、 일도 잘하고 仕事もとても上手だし、 그러니까 성도들이 그 전도사님을 좋아하는 거예요. ですから信徒の方々もその先生のことを慕うわけですよ。 이렇게 지내다 보니까 좀 이상하게 됐어요. ある程度時間が経つとその中で教会の中でなんかおかしいことが起こってくるわけです。 그 젊은 전도사님을 좋아하는 그룹들이 생기고 その伝道師の先生が好きになっ親し 좋아하는 그룹이 好 생기고 きごめんなさい、好きな慕うそういうグループができたり、 그 목사님을 좋아하는 또 그룹이 있고 また牧師先生を尊敬していく、慕っていく、そういう人たちグループができたりしたわけですよ。 그러면서 갈등이 생긴 そ 거예요. の間で葛藤が起こっていったわけですね。 그게 오래 이렇게 지속되고 その葛藤期間が長く続いていったわけですよ。 그러니까 교회가 이렇게 갈등이 이렇게 생기고 教会の中で葛藤が起こり、 그런 가운데 이 젊은 전도사님은 목사님이 너무 서투르니까 그렇게 이런 일이 생겼다고 생각한 거예요. そしてその先生は牧師先生が不器用だから何をやらせても下手くそだから教会の中でこんなことが起こったんだ、こう思ったそうです。 근데 어느 날 그 교회 장로님이 한번 만나자고 그러시더래요. しかしその中にあってその教会の長老様がある時呼び出して一度ちょっと一緒に会いましょうというふうに言われました。 그래서 정말 깊이 얘기를 했답니다. その時その長老と深い話へと導かれてきました。 장로님이 정말 솔직한 마음을 얘기해 줬대요. その長老様は本当に愛する心を持って先生に話してくださったとそうです。 그 장로님이 그 젊은 전도사님에게 말했습니다. 長老様はその若い伝道師にこう言いました。 전도사님은 참 은사도 많으시고 伝道師先生はとても賜物も多く 설교도 잘하시고 説教も上手だし 일도 잘하시고 仕事も上手だし、 정말 전도사님이 우리 목사님이었으면 좋겠습니다. 本当に先生がうちの教会の牧師先生ではどんなにが素晴らしいかと思います。 정말 전도사님은 훌륭하십니다. 本当に先生は素晴らしいと思います。 그런 반면에 우리 지금 목사님은 좀 다 서툴르십니다. ですけれども反面私たちの主任牧師先生は本当に何を見ても不器用に感じられるかもしれません。 저도 그걸 잘 압니다. そのことを私もよく知っています。 그러나 전도사님이 오기 전에 우리 교회는 작지만 행복했습니다. ですけれども先生が来られる前の以前の私たちの教会は小さな教会でしたけれども本当に幸せに満ち溢れた教会だったんです。 목사님이 서투르지만 우리는 한 가족이었습니다. 先生は何をしても不器用でしたけれども教会は本当に家族のような温かさがありました。 그런데 전도사님이 오시고 나서 그 기쁨과 행복이 사라졌습니다. しかし先生が来られて以降その喜びや幸せが消え去ってしまったんです。 그 얘기를 듣고 이 전도사님이 망치로 머리를 맞은 것 같다고 얘기했습니다. その話を聞いたその伝道師はまるで頭をハンマーで殴られるようなそんな感じがしたそうです。 그거를 깨닫지 못했던 것이에요. そのことを自分自身が悟ることができなかったわけですよね。 아무리 부족한 목사님이라 하더라도 자기가 했어야 됐는데 いくら自分の目から見ても足りないと思えるような主任牧師先生であったとしても自分はその先生に対して従っていかなければならなかったのに 그런데 내가 더 실력이 있다고 생각하고 그렇게 얕잡아 봤다는 것이죠. でも自分自身がもっと先生よりも実力があるとそのように錯覚してそのように傲慢になっていたことを先生は悔い改めたそうです。 전도사님은 정말 깊이 회개했습니다. 先生は本当に神様の前に心から悔い改めたそうです。 내가 이 교회에 덕을 끼쳐야 되는데 私はこの教会の徳を高めていかなければならないのに
그러나 그렇게 하지 못했다고 생각했습니다. 私はそのことができなかったということを考えたそうです。 그리고 사표를 쓰고 나왔습니다. そして辞表を書いてその教会を辞めたそうです。 그리고 그 전도사님이 이제 나이 드셔서 저희한테 간증을 해주신 거죠. その先生が年を召されて取られて、教会に来てメッセージをしてくださったわけですよね。 저는 그 얘기 듣고 정말 감동했습니다. 私はそのメッセージ、その証を聞いて本当に感動を覚えました。 그리고 나도 그런 적이 있지 않은가 정말 반성했습니다. 私もそんなことがあったんではないかと反省させられました。 여러분, 우리는 내가 정말 내 부모에게 순종했는가? 私たちはどうでしょうか。私が本当に両親に従ってきたのか。 내 상사를 정말 마음으로부터 도와주려고 했던가? 私の上司に対して本当に心を込めてその上司の思いに従っていこうと努力したのか。 내 위의 권위에 대해서 정말 순종했는가? 上に立てられた権威に対して私たちは本当に従ってきたのか。 그렇게 생각하니까 저는 굉장히 그때 부끄러웠습니다. 私はそのことを思うと本当に恥ずかしくて仕方がなかったんです。 여러분, 우리는 내가 상처를 받았다는 이유로 私たちは時に人から傷つけられたというその理由だけで 나의 그 권위가 부당하다는 이유로 私に与えられているその権威がプレッシャーに感じるということで 그래서 우리는 순종하지 못할 때가 있죠. そのことのゆえに私たちが従順に従えないということがあるかもしれません。 그래서 나는 순종 못하겠어 이렇게 말할 때가 있습니다. 私はこういうことだからという理由を言ってだから従えないんだと言い訳をすることがあるかもしれません。 그러나 오늘 성경은 말합니다. ですけれども聖書は今日このように言っています。 일단 먼저 순종하십시오. まず従いなさいと。 마음으로부터 순종하십시오. 心から従いなさいと。 두려워서가 아니라 恐れを持って従うんではなくして 양심으로부터 순종하십시오. 良心のために従っていきなさいという。 왜냐하면 하나님이 그 권위를 주셨기 때문입니다. なぜならばその権威は神様が与えたものであるからです。 그리고 그 권위를 세우는 분도 하나님이시고 そしてその権威を立てられたのも神様であられるんです。 권위를 끌어내리는 것도 하나님이시오. そしてその権威を取り去られるのも神様であられるからです。 하나님은 살아계시고 神様は生きておられ、 하나님은 일하십니다. 神様は見業をなされるお方です。 하나님은 보고 계십니다. 神様は見ておられます。 하나님은 알고 계십니다. 神様はすべてのことをご存知でいらっしゃいます。 권위가 부당하고 부족할 때가 있습니다. 権威が私にとってプレッシャーに感じたりちょっと足りなかったりと思うことがあるかもしれません。 그렇지만 권위를 적으로 만들지는 마십시오. ですけれども愛する皆さん、権威を敵と見なさないでください。 권위를 피하지 마십시오. 権威を避けて通らないでください。 그것을 인정하고 할 수 있는 만큼 복종하십시오. 権威を認め自分ができる限りに従ってください。 그런 의미에서 또 6절과 7절에 이렇게 말하고 있습니다. そのような意味合いで6節7節でこのように続けてパウロは言っています。 여러분이 조세를 바치는 것도 바로 이 때문입니다. 그들은 하나님의 일꾼으로서 바로 이 일에 항상 힘쓰고 있습니다. 여러분은 모든 사람에게 의무를 다하십시오. 조세를 바쳐야 할 사람에게 조세를 바치고 관세를 바쳐야 할 사람에게 관세를 바치고 두려워해야 할 사람을 두려워하고 존경해야 할 사람을 존경하십시오. 同じ理由であなた方は税金も納めるのです。彼らは神の公僕であり、その務めに専念しているのです。すべての人に対して義務を果たしなさい。税金を納めるべき人には税金を納め、関税を納めるべき人には関税を納め、恐れるべき人を恐れ、敬うべき人を敬いなさい。 세금을 내라고 그랬고 税金を払いなさいと言って、 예수님도 가이사랴의 것은 가이사에게 주라고 하셨습니다. イエス様もカイザリアのものはカイザリアに返しなさいと言いました。 관세를 내라고 그랬고 関税を、払いなさいと言いました。 두려워할 사람을 두려워하고 恐れるべき人を恐れ、 존경해야 할 사람을 존경하라. 敬うべき人を敬いなさいと。 내가 이 사회에 대해서 의무를 다해야 할 곳은 의무를 다해라. 私がこの世にあって生きている限り義務を果たすべきことを果たしていきなさいというんです。 그 권위를 존중해주고 権威を尊重し 예절을 지키고 礼儀を守りなさい。 그러나 권위는 완전하지 않습니다. 皆さん、権威は完璧ではありません。 하나님이 세우시고
神様が立てられ 하나님이 물러나게 하십니다. 神様が取り去られるものです。 우리는 지금 다니엘서를 묵상하고 있습니다. 今私たちは QT でダニエル書を黙想しています。 느부갓네살 왕이 꿈을 꿨죠. ネブカデネザル王が夢を見ましたよね。 머리는 금이고 頭は金で、 가슴과 이 팔은 은이고 両腕と胸は銀で、 허리와 허벅지는 동이고 腹とももは青銅で、 그리고 종아리는 철이고 そしてすねは鉄で、 그리고 발은 철과 진흙이 섞여 있는 상이 있었죠. 足は鉄と粘土が混ざり合ったもの、その大きな巨大な像を見たわけですよね。 이 금은 바벨론을 말하고 そしてそれの意味は、頭の金はバビロン帝国を表しており、 은은 페르시아를 말하고 銀の部分はペルシア国を表しており、 청동은 그리스를 말하고 青銅はギリシャを表しており、 그리고 철은 로마를 말하고 そして鉄はローマ帝国を表しています。 그리고 이렇게 진흙과 철은 분열된 로마 そして鉄と粘土は分裂したローマを表していますね。 예, 그리고 로마 이후에 유럽은 한 번도 통일되지 않았습니다. ローマの分裂以降、ヨーロッパは一度も統一されたことがないわけです。 스페인의 무적 함대도 통일시키지 못했고 スペインの無敵艦隊も統一することはできなかったわけです。 대영 제국도 통일시키지 못했고 대영 제국 太陽 이기리스 大英帝国も統一することはできなかったわけですよ。 그리고 히틀러도 유럽을 통일시키지 못했습니다. ヒトラーでさえもヨーロッパを統一することはできなかったわけで 여러분 す。 모든 나라는 다 이렇게 흥망하는 것이죠. すべての国々が起こってくるわけですけれども、 다 모든 나라는 다 무너졌습니다. すべての国は滅び去っていったわけです。 오직 영원한 나라는 하나님의 나라. ただ永遠に続く国、それは神の国だけであります。 산에서 돌이 하나 날라와서 그 성상을 무너뜨렸죠. そしてその夢の中で山からある一つの石が投げつけられたわけですよ。足元に。 그리고 그 돌이 큰 산이 되었습니다. そしてその石が大きな山になったわけですよ。 이것이 하나님의 나라죠. それが神の国でありまし 그 た。 나라는 변함이 없습니다. 神の国は決して変わることがないんで 그 す。 나라는 영원합니다. それの神の国は永遠に続きます。 우리의 시민권은 하늘에 있습니다. 私の市民権、それは国籍は天にあるわけです。 예, 우리는 국적이 있고 私には国籍があり、 여러분의 여권은 무슨 색입니까? 皆さんのパスポートの色は何色ですか？ 여러분의 피부색은 무엇입니까? 皆さんの肌の色は何色ですか？ 그러나 이것은 우리가 살아 있을 때 갖는 것이고 しかしそれはすべて私が生きている間持っているものであり、 우리가 정말 소유해야 될 것은 영원한 하늘의 시민권이죠. 私が永遠に持たなければならないのは永遠に続く神の国の市民権です。 그렇기 때문에 정말 우리를 이렇게 지배하는 것은 이 세상의 권위가 아닙니다. ですから本当に私たちを支配しているのはこの世の支配勢力ではないわけです。 영원한 권위는 없습니다. 永遠に続く権威なんてないんですよ。 그렇기 때문에 권위에 대해서 좋은 면을 인정하시고 ですから権威について私は良い面を認めて、 부족한 면이 있어도 이해하시고 足りない部分があったとしてもそれを認めてくださって、 권위에 상처가 있다 하더라도 치유하십시오. 権威者に対してから傷つけられたことがあったとしてもそれを神様によって癒されて、 그리고 적을 만들지 마시고 敵を作ることがないようにしてください。 권위와 좋은 관계를 될 수 있으면 갖도록 하십시오. 権威ある者たちと本当に仲良くうまく付き合っていってください。 그러나 그 권위가 하나님을 대적한다면 しかしその権威を持っている人たちが神様の権威に逆らっていくならば、 그것을 절대 순종하지 마십시오. それに対して私たちは決して従順しないでください。 다니엘의 세 친구들은 느부갓네살의 그 우상을 절하지 않았습니다. ダニエルの3人の友人たちはネブカデネザル王が作った金の像を決して拝むことをしませんでした。 예, 그렇게 함으로써 우리가 하나님 나라의 백성인 것을 증명했습니다. そのことを通して彼らは自らが神の民であることを証明しました。 우리의 진정한 권위는 예수 그리스도에게 있습니다. 私たちの本当の権威者はイエス・キリストであります。 우리의 진정한 권위자는 하나님이 갖고 계십니다. 私たちの本当の権威を持っておられるお方、それは
神様であられます。 우리의 진정한 권위는 성령님께서 갖고 계십니다. 私にとって権威あるもの、それは聖霊様であります。 그러나 이 세상의 권위와도 잘 지내십시오. ですけれども、愛する皆さん、この世にある権威に対しても皆さん正しく理解し付き合ってください。 할렐루야. ハレルヤ。 기도하겠습니다. お祈りいたします。 사랑의 하나님 감사합니다. 愛に満ちた神様、感謝いたします。 진정한 권위는 삼위일체 하나님에게 있습니다. 本当の権威は三位一体の神様、あなたにあります。 그러나 세상에도 권위가 있습니다. しかしこの世の中にも権威があります。 영원한 권위는 아닙니다. 永遠に続く権威ではありません。 그러나 그 권위를 잘 인정하게 하시고 しかしその権威を私がよく理解し、 그리고 될 수 있으면 잘 순종하게 하시고 その権威にできる限り従順に従っていくことができますように。 내가 또한 좋은 권위자가 되게 하여 주시옵소서. また私が良いモデルとなる権威者とならせてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りいたします。 아멘. アーメン。 우리 다 같이 일어나시어 봉헌 찬송 드리겠습니다.権力によらず能力によらず私の霊によって権力によらず能力によらず私の霊によってあなたの霊によって大いなる山は低くされあなたの霊によって宮は立て直される힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않네 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 성전은 다시 세워지리라. 하나님 아버지 감사합니다. 神様、感謝いたします。 오늘 예배를 주님 받아주시옵시고 今日のこの礼拝をあなたが喜んで受け取ってくださり、 또 주님께 귀한 헌금을 드린 분들을 축복하옵소서. 主に捧げられた尊い献金を持って主に献身を表した信徒お一人お一人覚えてください。 지금 경제적으로 어려운 분들도 많이 계십니다. 今経済的に財政的に厳しい中を通っていらっしゃる信徒の方々も多くいらっしゃいます。 하나님께서 필요한 모든 것을 채워 주시옵소서. 神様がすべての必要を豊かに満たしてください。 하나님께서 기도하는 모든 것들을 들어 주시옵소서. 神様がその私たちの祈りのすべてを聞き届けてください。 주님께 이 헌금을 드린 한 분 한 분을 축복하여 주시옵시고 神様に献金を持って捧げられたお一人お一人を覚えてくださり祝福してください。 더욱더 풍성하게 하여 주시옵소서. さらに豊かな恵みで満たしてください。 지금은 우리 주 예수 그리스도의 은혜와 仰ぎ声願わくは主イエスキリストの尊い恵み、 하나님의 사랑과 父なる神の愛、 성령의 인도하심이 聖霊の導きが 하나님 안에서 권위에 순종하며 神様の中にあって権威に従って 그러나 영원한 권위 밑에서 살아가는 永遠に続く権威に従っていく、歩んでいくと 사랑하는 성도님 위에 決断された信徒お一人お一人の上に 이제부터 영원토록 함께 하실지어다. 今から常しえまでありますように。 아멘. アーメン。